경거열, LUA는 손목 앞쪽, 유측동맥이 뛰는 부위에서 손목주름 위로 약 1촌 올라간 곳에 위치한 폐경의 주요 혈자리입니다. 손목주름에서 엄지손가락을 위쪽으로 부드럽게 움직여보면 유측동맥의 미세한 맥동이 느껴지는 부분이 나타나는데 그 지점에 가볍게 압을 주었을 때 시원함과 묵직한 반응이 함께 느껴지면 경거열을 정확히 찾은 것입니다. 이 주변에는 유측 수근골근과 장장근이 자리하고 있으며 정중신경과 유측동맥이 지나기 때문에 너무 강한 압보다는 부드럽고 깊이를 조절한 자극이 적합합니다. 경거열은 폐기능 강화와 기관지 보호, 기침 완화에 효과적인 자리로 알려져 있으며 감기 초기 증상이나 호흡기 불편이 있을 때 특히 반응이 잘 나타납니다. 폐기운이 약해져 가래가 많아지거나 목과 가슴이 답답해지는 증상이 생길 때 경거열을 눌러보면 묵직한 통증과 함께 순환되는 느낌이 드는 경우가 많습니다. 또한 호흡기 계통 외에도 손목 앞쪽의 통증, 손목 저림, 전완부의 피로감을 완화하는 데 도움이 됩니다. 손을 많이 사용하는 직업군, 컴퓨터, 스마트폰 사용 시간이 많은 사람들에게 유용한 혈자리입니다. 일상에서 활용하는 가장 쉬운 방법은 엄지손가락으로 경거열을 10초간 지그시 눌렀다가 천천히 풀어주는 지압을 3에서 5회 반복하는 것입니다. 압은 지나치게 강하지 않게 시원하면서 적당한 뻐근함이 느껴지는 정도가 좋습니다. 지압이 익숙하지 않은 사람은 검지와 중지를 이용해 살짝 집어 올리듯 누르는 방식도 부담 없이 사용할 수 있습니다. 경거열과 함께 자주 사용하는 한약재로는 폐를 보호하고 기침을 완화하는 백합, 폐를 촉촉하게 하고 기관지를 안정시키는 맹문동, 열을 내리고 갈증을 해소하는 지골피, 가래를 제거하고 목 건강을 돕는 길경 등이 있습니다. 음식으로는 배즙, 연근, 도라지청, 유자차가 폐기운을 돕는 대표 식품으로 알려져 있으며 경거지압과 함께 병행하면 더 좋은 효과를 기대할 수 있습니다. 주의할 점으로는 유측동맥이 지나가는 자리이기 때문에 너무 강한 자극은 피해야 하며 혈압이 낮거나 빈혈이 있는 사람은 어지러움을 느낄 수 있으므로 부드럽게 눌러야 합니다. 손목에 염증이나 급성 통증이 있는 경우 역시 자극을 피하는 것이 좋습니다. 사상의학적으로는 태양인과 태음인에게 감기 예방 및 폐기능 보호 효과가 좋으며 소양인은 면역력 강화에 도움되고 소음인은 따뜻한 음식과 함께 가볍게 지압할 때 더욱 효과가 높습니다. 경거열은 폐기능 강화, 기침 가래 완화, 호흡기 관리뿐 아니라 손목 통증과 전완 피로 개선에도 폭넓게 도움을 주는 실용적인 혈자리입니다. 생활 속에서 간단하게 눌러주는 것만으로도 순환이 부드러워지고 호흡이 편안해지는 변화를 경험할 수 있어 활용 가치가 높습니다.